హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మిన్ను వ్లాగ్స్. ఈ వీడియో ఏంటంటే నేను వెయిట్ లాస్కి ఒక బెస్ట్ రెసిపీ మీకు చూపించాలనుకుంటున్నాను. ఫస్ట్ డైట్లో ఉన్న వాళ్ళకైతే ఇది ఒక బెస్ట్ రెసిపీ అండి. డైట్లో ఉన్న వాళ్ళు ఏంది, మనకు మంచి ఫుడ్ కావాలి, కాస్ట్ తక్కువ ఉండాలి, ప్రోటీన్స్ ఎక్కువ ఉండాలి, అదేవిధంగా మన బాడీకి ఎంతవరకు క్యాలరీస్ అవసరమో అంతవరకే తీసుకోవాలండి. అప్పుడే మనకు వెయిట్ లాస్ అనేది చాలా ఫాస్ట్ అవుతుంది. ఇంకా మెయిన్లీ ఏంటంటే మనం ఆయిల్ ఫుడ్ అనేది తగ్గించాలి. ఏంటంటే కాఫీ టీ సమయంలో గ్రీన్ టీ తీసుకోవడం బెటర్. ఏంటంటే గ్రీన్ టీ అనేది మన బాడీకి చాలా హెల్ప్ఫుల్ అవుతుంది, ఇమ్యూనిటీని అందిస్తుంది అండ్ ఆల్సో ఇన్స్టంట్ ఎనర్జీని ఇస్తుంది. మళ్ళీ ఇది వెయిట్ లాస్కి అనేది చాలా హెల్ప్ఫుల్ అవుతుంది. ఇంకా ఈ మన బాడీకి అయితే యాంటీ ఆక్సిడెంటల్ కూడా అందిస్తుందండి. ఇవేంటో చూసారా, శనగలు చాలా రిచ్ ప్రోటీన్స్ అండ్ మంచి ఫైబర్ అన్నమాట. ఒక కప్ శనగలు తినడం వల్ల చాలా ప్రోటీన్స్ అనేవి మన బాడీకి అందుతాయి. ఓకే, ఇప్పుడు శనగలు ఎలా ప్రిపేర్ చేయాలనో చూద్దాం. ఎర్లీ మార్నింగ్ శనగలు నానబెట్టాలి. ఈవినింగ్ స్నాక్ టైం కల్లా ఇలా చక్కగా నానిపోతాయి. నెక్స్ట్ ఏం చేయాలంటే ఇలా రఫ్ చేస్తున్నట్టు చేసి ఇందులో వాటర్ని వంపేయండి. ఇప్పుడు నానబెట్టిన శనగల్ని ఒక 5 minutes పాటు బాయిల్ చేసుకోవాలి. ఇలా ప్రెస్ చేసి చూస్తే మెత్తగా ఉడికించిన తర్వాత ఇప్పుడు శనగల్లో ఉండే వాటర్ని ఫిల్టర్ చేయాలి. ఫిల్టర్ చేసిన తర్వాత దాన్ని పక్కన పెట్టుకోండి. ఇప్పుడు ప్యాన్లోకి 1 టేబుల్ స్పూన్ ఆయిల్ తీసుకోండి. ఆయిల్ అనేది చాట్లో చాలా తక్కువ పడుతుందండి. ఇప్పుడు ఇందులో 1/2 టీ స్పూన్ జీలకర్ర, 1/2 టీ స్పూన్ ఆవాలు తీసుకుని కొంచెం ఫ్రై చేయండి. నెక్స్ట్ పచ్చిమిర్చి యాడ్ చేసుకున్నాను. నెక్స్ట్ ఆనియన్స్ కూడా వేసి బాగా ఫ్రై చేయండి. నెక్స్ట్ కరివేపాకు యాడ్ చేసుకున్నాను. తర్వాత బాగా ఫ్రై చేసుకోవాలి. నెక్స్ట్ నానబెట్టి ఉడికించిన శనగల్ని ఇందులో వేసి కలపాలి. సింపుల్గా తొందరగా స్నాక్ చేయాలంటే ఇలా హెల్తీగా చాట్ చేయండి. శనగల్లో విటమిన్స్, ప్రోటీన్స్, ఫైబర్, మ్యాగ్నీషియం ఇలా ఎన్నో రకాల పోషకాలు ఉంటాయండి. ముఖ్యంగా ఈ శనగలు హార్ట్కి చాలా మంచిదండి. అలాగే వెయిట్ లాస్ వాళ్ళకి కూడా ది బెస్ట్. ఇప్పుడు స్పైసెస్ యాడ్ చేసుకుందామా. ఇందులో కారం అనేది చూసి వేసుకోండి, ఎందుకంటే మనం పచ్చిమిర్చి యాడ్ చేసాం కదా, అందుకే స్పైసెస్ తక్కువగా ఉండాలంటే కారం అనేది తక్కువ యాడ్ చేయండి. నెక్స్ట్ సాల్ట్ తగినంత వేసుకోండి. ఇలా అంతా కలిపిన తర్వాత స్టవ్ ఆఫ్ చేసి ప్యాన్ని పక్కకు తీసుకోవాలి. నెక్స్ట్ ఇందులో పచ్చి ఇంగ్రీడియంట్స్ని యాడ్ చేసుకుంటున్నాను. ఫస్ట్ ఒక సన్నగా తరిమిన ఒక ఉల్లిపాయని తీసుకొని యాడ్ చేసుకుంటున్నాను. నెక్స్ట్ ఒక టమాటో, సన్నగా తరిమిన ఒక టమాటోని యాడ్ చేసుకుంటున్నాను. నెక్స్ట్ ఇందులో లెమన్ జ్యూస్ కూడా యాడ్ చేసుకోండి. పుల్లపల్లగా చాలా టేస్టీగా ఉంటుంది. ఓకే ఫ్రెండ్స్, వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలాగే డోంట్ ఫర్గెట్ సబ్స్క్రైబ్ మై ఛానల్ ప్లీజ్.